সভা যে হনোদিন ন দেখি। আঁই অত্যন্ত খুশি অই, আঁর ভাই সাজ্জাদরে ধন্যবাদ জানাই যে ফুছরের মানুষ রাজনৈতিক সচেতন, ভোট সচেতন, ইয়ার মধ্যে হনো সন্দেহ নাই। তারা বারবার আঞ্চলিকতার স্বার্থে, আঞ্চলিকতার হাতিরে আঞ্চলিক মাইনষরে ভোট দিয়ে, ইয়ান আঁরা দেক্কি। কিন্তু এইবার ভোটটার এক্কানা ব্যতিক্রম অইয়ে বাজি, নাকি ন? ফুছরের মাইনষে যেদুন ভোট দিবা, আঁই আল্লাহু আকবার, আঁই কল্পনা ন গরি। অনারার অসংখ্য কৃতজ্ঞতা, ঋণী অইলাম অনারার হাছে। এই ঋণ ইনশাল্লাহ শোধ গরিবার সর্বাত্মক চেষ্টা গইজ্জুম। আঁরার নেতা আছিল যে সুলতান ভাই, সুলতান ভাইর এক্কান গুণ আছিল, সুলতান ভাই ঘুষ ন হাইতো। সুলতান ভাই মাইনষরে গালাগালি গইত্তো ঠিক, কর্মী অলরে উল্টা সিধা চলিলে গাইল দিতো। সুলতান ভাই চোর চাট্টা দেইন ন ফাইত্তো। চাঁদাবাজ, সন্ত্রাসী, ছিনতাইকারী, ইউনরে হনো পাত্তা ন দিতো। ডেসপারেট আছিল। শেখ হাসিনা সুলতান ভাইরে হইল্লা দাম দিতো, ইন আঁই দেক্কি দে, আঁই সুলতান ভাইর মুয়ারে থাইকতাম। 1996 সালত বাঁশখালীত আঁই সাধারণ সম্পাদক নির্বাচিত অইলাম এই নাফুরা স্কুলর মাঠত। আঁর উয়ারে সভাপতি অইল দে আঁরার সাবেক এমপি সাব মুস্তাফিজুর রহমান চৌধুরী সাব। আঁরা দুনোজন প্রায় সময় সুলতান ভাইর সাথে সাথে থাইকতাম। সুলতান ভাইরে প্রধানমন্ত্রী অত্যন্ত সম্মান গইত্তো। এবং সুলতান ভাই মারা যাওয়ার পরে আঁরা তো রোজার দিনত আঁরা চিটাং আছিলাম, হবর হুনিলাম যে সাবেক এমপি সুলতান সাব মারা গিয়ে, শেখ হাসিনা চাইতো গিয়ে এবং হেলিকপ্টারত গরি লাশ ফাটাইবাল্লাই বুলি ওর ফোয়ারে ডাকিয়েরে হইয়ে। চিন্তা গরি চঅ, সুলতান ভাইরে হদ্দুর সম্মান গইল্লে, হদ্দুর শ্রদ্ধা গইল্লে শেখ হাসিনা, বাংলাদেশর প্রধানমন্ত্রী, ওর লাশ কেন গরি ফাটাইবো বুলি চিন্তা গইজ্জে। তো সুলতান ভাই আঁরার মাঝে নাই। সুলতান ভাইর রুহুর মাগফেরাত কামনা গরি আঁই। এবং আরেকজন নেতা আঁরার পাশে ইউনিয়ন শেরকিলোর মৌলভী সৈয়দ, বউত বড় নেতা আছিল, বাঁচি থাইলে বাংলাদেশ আওয়ামী লীগর শেখ হাসিনা প্রেসিডেন্ট অইলে তেঁই 3-4 নম্বর থাইকতো। জয়েন্ট সেক্রেটারি অইতো, নইলে প্রেসিডিয়াম সদস্য অইতো, এইল্লা বড়, এইল্লা গুরুত্বপূর্ণ উগ্গা ত্যাগী নেতা আছিল দে মৌলভী সৈয়দ। আঁই ইবারেও শ্রদ্ধা জানাই। এবং এই ইউনিয়নর মধ্যে আঁরার যত আওয়ামী লীগর ভাই অল মারা গিয়ে, ইতারার প্রতি শ্রদ্ধা নিবেদন গরি। জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমান সহ সম্পাদক আছিলাম। আঁই কিন্তু আওয়ামী লীগ থাকা সত্ত্বেও অইন্য হনো দলর হনো মাইনষরে হনো রকম ক্ষতি গইজ্জি, এইল্লা হনো রেকর্ড হনিক্কা দেহাই ন ফারিবো। ফারিবো না? ন ফারিবো। বিএনপি জামাতর ভাই অল, এবার কিন্তু আঁরে বউত জামাতর ভাই অল ভোট দিয়ে। আঁরে বউত সিনিয়র সিনিয়র মাইনষে ফোন গরি হদ্দে, জামাতর মানুষ অনরে ভোট দিবো, ভোট দিয়ে। বিএনপির বউত মাইনষে তারা ভোট বর্জন গইজ্জে, তারপরও ভোট দিয়ে। আঁরার পার্টির মধ্যে দিয়ে সাধারণ মানুষ যারা ভোট দিয়ে, ইতারার হাছে কৃতজ্ঞ। আঁই এর আগে একাধিকবার ভোট গইজ্জিলাম, অনারা জানন। বারবার সামান্য ভোটে আঁই হারি যাইতাম গই। ইয়ান আছিল এক্কান ষড়যন্ত্র। যে ষড়যন্ত্রর হারণে আঁই জিতিয়েও জিতি ন ফাইত্তাম। কিন্তু এবার হনো ষড়যন্ত্র হাম ন গরে। কিল্লাই ন গরে দে, সাধারণ মাইনষে এক্কান চিন্তা গরে দে, হদ্দে বাজি বউতবার ভোট গিয়ে, বেচারা অই ন ফারে। এইবার আঁরা যেন ফারি এন ওরে চেয়ারম্যান বানাইয়ুম, মাইনষে বানাইয়ো। মাইনষে বানাইয়ো শেষ পর্যন্ত। বাংলাদেশর উপজেলা চেয়ারম্যান যেদিন ইলেকশন অইয়ে, আঁর এদুন ভোট আল্লাহর রহমতে কেউ ন ফায়। এবং এদুন ভোটে কেউ প্রতিপক্ষরে পরাজিত ন গরে। আঁই আঁর ভাই ইমরানরে ছোড গরি দিন, ইতে ছোড, ইতে আর বউত ছোড, আঁর বয়স, আঁর ফোয়ার বয়স। ইতার বয়স আছে। ভোট গরিত ফারিবো, ইতার রাজনৈতিক ভবিষ্যৎ উজ্জ্বল। ইতার রাজনৈতিক কর্মী। হ্যাঁ, ইতারা যারা ভোট দিয়ে, ইতারারে আঁই ধন্যবাদ জানাই। ইতারা চেষ্টা গইজ্জে। কিন্তু সাধারণ মানুষ, আঁরার দেশর কিন্তু রাজনীতি গরে শতকরা 10% মানুষ, 10% মানুষ। আর 90% মানুষ অইলদে আম জনতা। এই আম জনতা যিক্কা ভোট দিবো, ইক্কা ভোট ফাল্লা ভারি অইবো। আঁরে দিয়ে, আঁর ফাল্লা ভারি আল্লাহ দিলে, আঁই চেয়ারম্যান অই। তুই হতাশ অইবার হনো দরকার নাই, ইমরানরে আঁই হইর, তুঁই রাজনীতি গরো, ভোট গরিবাল্লাই চেষ্টা গরো। আঁই তিনবার গরিয়েরে তারপরে অইয়ি। তুই যাইতে গইজ্জে দে একবার। ভাইস চেয়ারম্যান গইজ্জে দে একবার। সামনে দুই উপজেলা ইলেকশন অইবো, মাইনষে চিন্নে এহন। মানুষ এহন চিন্নে, এমরান উগ্গা শেরখিলর ফোয়া ভোটত থিয়াইয়ে। ন চিনে? চিন্নে। ভোটও তার এলাকাত ভালা ভোট ফাইয়ে, তে হম ন ফায়, যা ফাইয়ে আলহামদুলিল্লাহ, বউত ভোট ফাইয়ে। তো ফাশাফাশি আঁইও ভোট ফাইয়ি। আঁরা রাজনীতি গরি দে সাধারণ মাইনষর লাই। বঙ্গবন্ধু জীবনর 24 বছর আন্দোলন সংগ্রাম গইত্তো যাই দেশর মাইনষর লাই, 14 বছর জেল হাইট্টে, তিনবার ফাঁসির মঞ্চত গিয়ে। পাকিস্তানি অলে হদ্দে বঙ্গবন্ধুরে, "ওবা শেখ মুজিব, তুঁই কি বাংলাদেশর মানুষর অধিকার আন্দোলন গরিবা, নাকি এই ফাঁসির মঞ্চত ঝুলিবা, হন্নান গরিবা হঅ?" বঙ্গবন্ধু হদ্দে, ফাঁসির মঞ্চত ঝুলিম। এই বঙ্গবন্ধুর কর্মী আঁরা। আঁরার সুলতান ভাই জীবনত অন্যায়র লাই হনোদিন আপোষ ন গরে। মৌলভী সৈয়দ অন্যায়র লাই আপোষ ন গরে দেই, তেরে প্রহসন গরি হত্যা গইজ্জে। আঁরা যারা রাজনীতি গরি, আঁরার দায়িত্ব অপরিসীম। সাধারণ মানুষর সুখ দুঃখর সাথী অন। উগ্গা রাজনৈতিক কর্মীর শেষ পর্যন্ত এক্কান লক্ষ্য থাকে গণপ্রতিনিধি অন। গণপ্রতিনিধি মানে chairman, member, MP, উপজেলা চেয়ারম্যান, এগিন অন। হারন ব্যক্তিগতভাবে যে জাকির ভাই হই, জাকির হোসেন বাচ্চু ভাই, ব্যক্তিগতভাবে মানুষ নিজর পকেটত্তুন যত পয়সা লক না কেন, নিজর পকেটত্তুন দিয়েরে হনোদিন এলাকার মানুষরে সন্তুষ্ট গরিত ন ফারে। এলাকার উন্নয়ন গইত্তে গেলে এক্কান চেয়ারর দরকার আছে। আল্লাহ আঁরে এই চেয়ারগান দিয়ে, আঁই অনরার হাছে ওয়াদা গরির দে, আঁর জীবনর শেষ বিন্দু রক্ত দিয়েরে এই এলাকার যত সমস্যা আছে, এই বাঁশখালীর যত সমস্যা আছে, সমস্ত সমস্যা ইনশাআল্লাহ সমাধান গরিবার চেষ্টা গইজ্জুম। বিশেষ গরি রাস্তাঘাটর অবস্থা খুবই খারাপ।